です。 그리스도는 모든 문제 해결자십니다. キリストはすべての問題の解決者です。 그리스도를 아는 당신은 최고의 축복을 받았습니다. キリストを知るあなたは最高の祝福を受けました。 오늘은 레위기를 통해서 예수가 참 왕이신 것을, 그리스도가 참 왕인 것을 확인하고 누리는 응답을 받길 바랍니다. 本日はレビ記を通してキリストこそが誠の王であることを確認し味わうことを願います。 왜 신앙생활을 하면서 하나님 자녀가 됐는데도 옛날 예수 안 믿을 때와 비슷하게 이렇게 죄를 짓고 또 반복된 삶을 사는가? 神様の子供になって救われた神様の子供でありながらどうして未信者の時と変わらない生活を繰り返してしまうのか。 또 거기에 대한 갈등과 어떻게 하면은 정말 하나님이 기뻐하는 성도가 될 수 있도록 생활을 할 수 있을까 이런 고민을 하게 됩니다. 何とかして神様に喜ばれる生徒らしい生活をしたいのに一方でそうできない自分もいる。そういったところで葛藤したり悩んだりすることがあると思います。 대부분의 개신교의 설교 메시지는 거룩하게 살아라 성화에 초점을 줍니다. そしてほとんどのキリスト教のそしてプロテスタントの教会の説教というのはテーマが清くなりなさい、聖歌清めらいなさいとこういうことをメインに話をします。 구원받은 성도는 거룩하게 사는 것이 목적이기 때문에 그렇습니다. なぜなら救われた生徒は清く聖なるものとして生きること、これが目的だからです。 하나님 자신이 거룩하신 분입니다. 神様ご自身が聖であります。 하나님의 특성, 성질이 신학교에서 공부를 합니다. 神学校では神様の性質について神様の特性について学ぶのですが、 조직 신학에 나옵니다. 組織神学という学問です。 하나님에 대해서 神様について学びます。 하나님은 거룩하신 하나님입니다. そしてこう学びます。神様は聖なる神様である。 하나님은 거룩하신 분이에요. 神様は聖なる方です。 이제 하나님이 자녀가 됐으니까 하나님의 성질을 가지하는 것이 우리 성도들의 당연한 사명이죠. その神様のためになったのですから、私たちも神様と同じく聖なるものとされること、これは我々生徒の使命であるわけです。 거룩하게 살면 참 많은 축복과 응답을 주십니다. 聖なるものになるとたくさんの答えと祝福が与えられます。 성도가 죄를 지면은요 괴로워요. 生徒が罪を犯してしまうとまず自分が苦しいです。 성령이 계시기 때문에 성령님은 근심하십니다. 私たちの中には聖霊がおられるのですが、この聖霊様も私たちが罪を犯すと悲しまれます。 하나님 기뻐하지 않는단 말이죠. 神様がお喜びにならないわけで 많은 す。 응답을 얻고 많은 축복을 놓치게 됩니다. たくさんの答えと祝福を取り逃すことになります。 근데 그래서 그렇게 살아야 하는데 だから聖なるものでなければならないんです 그게 が、 되지 않는 것입니다. なかなかそうならないわけです。 그게 성도의 그 교회의 과제입니다. これがクリスチャンの生徒のそして教会の課題です。 거기에 대한 오늘의 답이 있습니다. ですがその課題に対する答えが今日あります。 그런 갈등 있는 분은 꼭 오늘 말씀을 통해서 답을 얻길 바랍니다. これまで葛藤されたという方は今日の御言葉を通してその答えを得て帰ることを願います。 오늘 메시지를 통해서 정말 달라지는 응답받는 성도로 바뀌시기를 주의 이름으로 축원합니다. そして今日の御言葉を通して答えられる生徒に変わる祝福をお受けになることを願います。 아니면 내가 왜 이렇게 믿음이 잘 자라지 않는가? あるいはどうして自分の信仰は成長しないのか。 마찬가지입니다. そう思う方も理由は同じです。 이 예수 믿고 나서는 믿음이 자라는 것이 하나님의 계획입니다. イエス様を信じたならば救われて信仰がどんどん成長していくこと、これは神様が願っていること 믿음이 です。 자라면 응답이 와요. なぜなら信仰が成長すると答えられるからで 믿음이 す。 자라지 않으면 응답이 없습니다. そして答えられないと信仰が育たないわけです。 그래서 갈등이 오는 겁니다. ですから自分の信仰が育たないことに対して葛藤しますが、 나는 왜 믿음이 잘 자라지 않는가? どうして自分はなかなか信仰が成長しないのか。 나는 왜 예수를 믿으면서 자꾸 불신자와 같이 사는가? 도대체 그런 삶을 사는가? イエス様を信じていながらも未信者と同じようなことを考えて同じような生活をしているのか。 거기에 대한 응답을 해결책을 오늘 하나님은 말씀을 통해서 주십니다. この葛藤に対する解決策を神様は今日御言葉を通して与えてくださいます。 원래 인간은 하나님의 형상대로 만들어졌습니다. 本来の人間は神の形として創造されました。 그러니까 하나님의 성질을 가지고 있어요. ですから神様の性質も持っていました。 거룩합니다. 처음에 세대. 인간은 죄를 짓는 그런 인간이 아니었습니다. 聖であったわけです。人間はもともとが罪を犯すような存在ではありませんでした。 처음 아담과 하와는요 서로 발굽벗고 살았어요. アダムとエバは最初はお互い裸でした。 그런데도 뭐 이상하게 생각하지 않고 그 죄다고 생각하지도 않았어요.
それでも恥ずかしくないし、それを罪だとも思いませ 예를 んでした。 들어서 어린아이들 2살, 3살 먹은 아이들이 발가벗고 있잖아요. 例えば2歳3歳の赤ちゃんたち裸になっていますね。 뭐 그게 죄라고 생각하고 수치라고 생각하지 않단 そ 말이죠. れをおかしいと思わないし、恥ずかしいとも罪だとも思わないわけ 그 です。 정도로 원래 인간은 순수했단 말이죠. それくらい本来の人間は純粋でした。 악이란 걸 몰랐어요. 本当に悪魔という存在も悪という存在も分かりませんで 죄라는 し 것도 た。 몰랐어요. 罪という存在も分かりませ 그게 ん 원래 でした。 인간이었어요. それくらい無垢なのが本来の人間 그리고 です。 인간에게 하나님께서 이 세 가지의 권세를 주셨습니다. そして神様の形である人間に神様は3つの権威をくださいました。 어떤 것을 다스리는 왕같이 다스리는 축복을 주셨어요. 一つ目が全てを従えて統治することができる王の祝福です。 인간에게 모든 관리, 다스리는 지배하는 권세를 왕처럼 주셨습니다. 神様は万物を従い支配することができる王の権威をお与えくださいました。 인간에게만 그렇단 말이죠. 人間だけにです。 그리고 인간만 하나님을 섬기고 예배하고 따르는 축복을 주셨습니다. そして人間だけに神様に従って従順して神様に礼拝できる権威をくださいました。 인간만 예배할 수 있는 축복을 주셨어요. 人間だけに祭司の礼拝できる権威をくださったわけです。 그리고 세 번째로 하나님의 언약을 전달하는 선교의 이 선지자적인 축복을 そ 주셨습니다. して3つ目に神様の契約を述べ伝える預言者の権威をくださいました。 선악을 알게 하는 나무를 절대 따먹지 말라. 例えば善悪を知る木の実からは取って食べてはならない。 즉 하나님으로 모시라. これはどういう意味か。神様を神様として迎えなさい。 그 언약을 전달해야 합니다. この契約を相手に他の人に述べ伝えることができるわけです。 그런 왕 세상 선지자적인 축복을 주셨습니다. このような王、祭司、預言者の祝福をいただいていました。 그런데 어느 날 아담이 하와가 마귀의 유혹을 받았습니다. ですがある日、エヴァが悪魔の誘惑を受けます。 그게 원죄 사건입니다. これが現在の事件です。 그 유혹을 얘기하는데 유혹에 속고 말았어요. この誘惑に勝利すべきだったんですが、むしろ騙されてしまいました。 말도 안 되는 거짓말을 낸 거예요. 本当に話にもならない嘘をついたんです。 선악을 알게 하는 나무를 따먹으면 안 되는데 善悪を知る木の実から取って食べてはならない。 그걸 먹어도 죽지 않는다. でも神様はこうおっしゃったんですが、悪魔は決して死なないと言いました。 먹으면은 눈이 밝아져서 하나님처럼 된다. むしろあなた方の目が開け、あなた方が神のようになる。 터무니없는 거짓말인데 とんでもない嘘だったんです。 이걸 어겼단 말이죠. ですがそれに騙されて神様との約束を破っ 그것이 てしまいました。 신화가 아니라 사실이란 말이죠. これは神話ではなく事実です。 그걸로 인해서 모든 하나님 형상이 다 없어졌습니다. その結果、神様からいただいたあらゆる形がなくなってしまい 그래서 ました。 완전히 부패해졌어요. 完全に腐敗しました。 인간의 마음 생각이 완전히 썩었습니다. 人間の心も考えも全部腐ってしまいました。 완전히 철철매에 썩은 거예요. 徹底的に腐敗してしまったんです。 뭐 죄밖에 생각 안 하게 돼 있어요. もう考えることは罪だらけです。 그렇죠. 그 친구가 이 어린아이 때는 천사 같은 아이가 점점 나이 먹을수록 이상한 사람이 되고 나중에 늙어서 할머니 할아버지 되면 진짜 이상한 사람이 돼요. 証拠があります。みんな赤ちゃんの時は子供の時は天使のようなんですけれども、大きくなればなるほどどんどんおかしい人間になっていて、おじいさんおばあさんになった時は本当にどうしようもない人になっています。 그 인간이라니까. それが人間です。 인간은 착하다. 소문이없는 얘기입니다. 人間の本質は善である。とんでもありません。 그리고 옛날 사람보다도 점점 사람들이 다 악해져요. むしろ古代の人たちよりもどんどん現代人は悪になっています。 그게 인간입니다. それが人間です。 그 사실이 성경이란 말이죠. その事実を明らかにしているのが聖書であるわけです。 그래서 철두철미의 무능력이에요. 무능력. 人間は全的に腐敗しているので、全的に完全に無能です。 하나님의 뜻대로 살 수가 없어요. 神様の御心通りに生きていく力がありません。 스스로 구원받을 수가 없습니다. 自ら救われることができません。徹 철두철미의 무능한 인간이 되고 말았어요. 底的に無能な人間になってしまいました。 그런데도 뭐 종교를 통해서 선을 행하면 뭐 석가모니가 되고 극락을 간다. 그 터무니없는 거짓말이에요. そんな全的に無能なのが人間であるのに、善行を積めば徳を積めば自分が神になれる、仏になれる、下脱できる、とんでもない話です。 제가 얼마 전에 설교도 얘기했지만은 한국에서는요 절에 뭐 3년인가 5년 3년을 딱 선방에 들어가 가지고 나오지도 않고 거기 문을 딱 잠그지고 있는 겁니다. 以前お話をしたことがあるんですが、韓国の仏教の中にはこういう修行があります。5年間もう本当に小さい部屋に閉じこもってそこから一歩も出てこないんです。 그리고 계속 아침 점심 저녁을 배달해 줍니다. 食事はどうするのか、ドアに開いている小さな穴から朝昼晩の食事が差し込まれます。 운동할 수 있도록 조그마한 그 털을 하나 주었어요. そして5年間少し体を動かせるような狭いペースはあります。 근데
3년 나온 사람들은 인터뷰를 했어요. でもそんな部屋に3年間5年間閉じこもって修行を終えていよいよ出てくるのですが、そういう人たちにインタビューをしまし 뭐가 た。 바뀌었냐? 3年間修行してどう変わりましたか？ 아무것도 바뀐 게 없다는 거예요. 何も変わっていません。 생각이 옛날이나 지금이나 똑같다는 거지. 考えることが昔も今も変わりませんと。 나이만 더 먹은 거죠. ただ3年間時が過ぎて年を取っただけです。 병원에 가서 검사해 보니까 암이 생겼어요. そして病院に行って検査を受けてみたらがんができていました。 암밖에 안 생길 것이 없는 거죠. 変わったのはがんしかないわけです。 그 인간입니다. それが人間です。 그 어떻게 신이 되겠어요? どうやって人間が自分で神になれますか？ 아무것도 안 보고 그냥 혼자 가만히 있으면 죄를 안 짓고 착하고 하나님이 된다는 생각 자체가 틀린 거죠. 何も悪いものを目に入れないで、ただ修行して瞑想して、そうすれば完全になれる、神になれる、そんなことは全く間違っているわけです。 예레미야 17장 9절에 이렇게 말했어요. ですからエレミヤ17章9節にはこう書かれています。 만물보다 거짓되고 힘이 부패한 것은 마음이라 누가 능히 이를 알려마는. 何と書いてあるでしょうか。私たちの心は陰険であると、そしてこれは治らないと書かれています。 의인은 없나니 하나도 없다. また義人はいない、一人もいない。 로마서 3장 10절의 말씀이에요. ローマ3章10節の御言葉です。 하나도 없어요, 의인. 義人は一人もいません。 11절에 보면은 その続きの11節、12節と読 깨닫는 んでい 자도 くと、 없고 하나님을 찾는 자도 없고 다 치우쳐 함께 무익하게 되고 선을 행하는 자는 없나니 하나도 없도다. 悟りのある人はいない、神を求める人はいない、すべての人が迷い出て皆共に無益なものとなった。善を行う人はいない、一人もいない。 인간이 그렇게 되고 말았습니다. 人間はこのような存在になってしまいました。 왜 그렇게 유혹을 인간을 했겠습니까? どうして人間はこうなってしまったんでしょうか。 사단이 왜 그렇게 유혹을 했겠어요? そしてサタンはどうして人間を誘惑したんでしょうか。 자기 종으로 만들려고 그래요. 自分の奴隷にするためです。 인간은 사단에게 종이 되고 말았습니다. 結果人間はサタンの奴隷になってしまいました。 에베소서 2장 1절에 3절 인간이 사단의 종이 됐단 말이에요. エピソ2章1節から3節に書いてある通りです。人間は完全にサタンに従う奴隷になってしまったわけです。 따라가는 거예요. サタンに従ってい 근데 ます。 사단의 심볼이 용과 뱀입니다. ですからサタンのシンボルは竜や蛇でしょう。 뭐 전부 다 신사나 절이나 이런 종교 가면 그게 있습니다. どんな神社でもお寺でもどんな宗教でもみんな竜や蛇を祀っています。 거기 가서 피는 거예요. 竜や蛇に手を合わせて祈 그 るわけです。 종생활하는 겁니다. 宗教生活していま 그거 す。 안 하면 벌 받는 줄 알아요. これをやらないと罰が当たると思っています。 종이니까. なぜなら奴隷ですから。 또 진짜 벌이 받아요. そして実際罰が当たってしまうんです。 불신자들은요 이게 이사만 잘못 가도 이상한 일이 벌어져요. 例えば未信者の状態ですと、引っ越しの方角や日取りを間違えてしまうだけで災いが起こったり、 이상한 이게 마귀 말 안 들으면 어디 터진다니까. 悪魔の言うことを聞かないと悪いことが起こってしまうわけです。 종이니까요. 奴隷ですから。 운명이니까. 근데 또 열심히 하면 더 터져요. そしてだからといって一生懸命祭れば祭るほどもっと多くの災いが起こります。 어떤 사람은 내가 무당이 되고 싶어서 그런 줄 아십니까? 그래요. ある霊媒師はこういうわけです。自分は霊媒師になりたくてなったわけではない。 막 신병을 줘가지고 병을 줘가지고 헛수없이 신을 받은 거예요. でもどんどん霊によるいろんな霊病が起こってしまうから仕方なく霊を受け入れて霊媒師になるしかなかったんだと。 근데 신을 받았더니 열심히 또 신을 섬겼더니 이제 가정까지 다 식구까지 다 망하는 거예요. では霊の言う通りにして霊媒師になって一生懸命祀っているのに自分の家族はどんどんダメになっていく。 그게 마귀의 종생활입니다. それが悪魔の奴隷生活です。 저주가 3대 4대까지 오는 거예요. 呪いが3代4代まで及ぶわけです。 그리고 우상 숭배하는 사단을 따라가는 나라 보세요. 하나도 좋은 나라 없어요. ですから偶像崇拝をするサタンに従う国を見てください。どこも良い国はありません。 가정도 그렇습니다. 家庭もそうです。 사단을 섬기는 가정 하나도 행복한 가정이 サ 없어요. タンに従う家庭には幸せがありません。 그 사단의 종이에요. サタンの奴隷ですから 운명이란 말이죠. 運命なわけで 네, す。 또 죄의 종이라고도 합니다. そして罪の奴隷です。 사단이 죄를 자꾸 지켜야 なぜ 하니까. ならサタンは罪を犯させるからです。 근데 또 사망의 종이라고도 합니다. そして死の奴隷です。 죄를 질수록 서주가 사망이 막 찾아오는 なぜ 거예요. なら罪の報酬は死であり、罪を犯すと死がやってくるからで 근데 す。 이거 어떻게 할 수 없는 거예요. これはどうすることもできません。 그게 이 원주의 속에 있는 인간입니다. これが現在の中にいる人間の状態です。 거기서 구원하시려고 참 왕으로 그리스도가 오신 こ 것입니다. こから私たちを救い出すために誠の王としてキリストが来られました。 아멘. 지난주는 이 애굽의 종살이한 이스라엘 백성을 구출하신 얘기를 설교를 했습니다. 先週は出エジプト記を通してエジプトの奴隷になっていたイスラエルの民を救い出した王であるキリストを話しました。 애굽은 바로 세상 사단의 나라를 말하고 エジプトはサタンを意味しています。 또 파라오는 사단을 말하고 サタンの国を意味していて、 そまたパロもサタンを意味し 그 ています。 종살이한 이스라엘 백성들을 です
ですからイスラエルの民たちがエジプトのサタンの奴隷になっているわけです。 어떻게 할 수가 없어요. その状態はどうすることもできません。 근데 그리스도를 상징하는 그리스도를 의미하는 어린 양의 피를 바르더니 ですがキリストを子羊の血を塗るときに 그 해방됐단 말이에요. 解放されました。 그 어린 양이 누구냐 말이죠. この子羊は誰でしょうか。 바로 창세 3장 15절 주인공입니다. 創世記3章15節の主役です。 사탄이 머리를 깨뜨렸단 말이에요. サタンの頭を踏み砕い 이 た方です。 바로 왕은요, 지 머리가 깨져야만이 도와준다니까. パロはいつ私たちを手放すんでしょうか。自分の頭が砕かれないと私たちを手放してくれません。 아무리 사정을 해도 마귀한테는 사정해도 안 통해요. いくら事情を話してどうにか説得しようとしても説得されません。 머리가 깨져야 손을 놓는다니까. 頭を砕かれて強いられなければ私たちを解放しないわけです。 그래서 그리스도가 오신 거예요. だからキリストが来られました。 선을 행한다고 해서 놓아주는 게 아니라니까. 私たちが頑張るから良い人間になるから手放すでしょうか。手放しません。 어떤 사람 착하면은 바뀌는 줄 알아요. ある人は善良であればこういう災いから見逃されるんじゃないかと思います。 착한 사람일수록 더 사탄에게 당합니다. 善良であるほどサタンが働きます。 왜 착하게 사는데 왜 저런 일이 벌어집니까? どうしてこんないい人にこんなことが起こってしまうんですか。 마귀의 종은 마귀는요 착하다고도 봐주지 않아요. 悪魔はいい人間だからといって見逃すことはありません。 머리가 깨져야 한단 말이에요. 悪魔の頭が砕かれないと 머리를 私たちを手放さないわけです。 머리를 깨뜨리시는 분은 오직 그리스도. では悪魔の頭を踏み砕ける方は誰ですか。アメン。ただキリストのみです。 그래서 그리스도만이 구원자란 말이죠. だからキリストだけが救い主です。 자, 이번 주는 그러면 구원 받았는데도 왜 내가 하나님의 자녀가 됐는데도 왜 하나님의 성격처럼 거룩하게 살지 못하느냐 이 말이죠. では今週のレビキではどうでしょうか。私たちはサタンから解放されて間違いなく神様の子供であるはずなのにどうして聖なるものになることができないのかということです。 내 힘으로 거룩하게 살 수가 없어요. 自分の力で聖なるものになることはできません。 마귀라는 놈은 이 마귀라는 존재는 그 죄를 지키는 존재입니다. 悪魔というのは私たちに罪を犯させるからです。 그리고 내 힘으로 죄를 이길 수가 없는 거예요. ですから自分の力で罪を犯さないでいようと言ってできるわけではないわけです。 그래서 그리스도를 보내주시는 거예요. だからまたキリストを使わせてくださいまし 그 た。 창세 3장 15절에 그 복음은요 여러분 계속 암송하고 암기하고 계속 확인이 돼야 합니다. 皆さん創世記3章15節この王であるキリストは皆さんが暗唱して何度も思い出して皆さんが刻印されないといけません。 내가 너로 여자와 원수가 되게 하고 私はお前と女との間に 또 너의 후손과 여자 후손이 서로 원수가 되게 하리니 またお前の子孫と女の子孫との間に敵意を置く。 그는 너의 여자 후손은 너의 머리를 깨뜨릴 것이고 彼はお前の頭を踏み砕き 너는 그의 발꿈치를 상하게 할 것이다. お前は彼のかかとに噛みつく。 여자의 후손 되신 분이 오셔서 너 이 마귀 네 머리를 깨뜨리겠단 말이죠. 女の子孫がこらえて悪魔お前の頭を踏み砕くと言われるわけです。 근데 너는 그 마귀 네 머리를 깨뜨릴 그 자의 발꿈치를 상하게 할 것이다. そしてお前はお前の頭を踏み砕く方のかかとに噛みつく。 예수 그리스도가 오셔서 십자가에 달리실 것을 말한 거예요. どういうことでしょうか。イエス・キリストが十字架にかけられることを意味しています。 그래서 예수님이 이 땅에 오신 목적이 그거란 イ 말이죠. エス様がこの世に来られた目的がこの創世記3章15節であるわけです。 이 성경 주제가 창세 3장 15절이라는 것을 하는 것이 정답입니다. 皆さんこの聖書全体のテーマが創世記3章15節であることを知ること、これが答えです。 마귀는 그걸 모르도록 해요. でも悪魔はこれがわからないようにします。 무슨 도덕책으로 생각하는 거예요. 聖書を道徳本だと思わせます。 이 상상을 다른 쪽으로 해석하게 해요. 変におかしな解釈をするようにしま 성경 す。 아무리 읽어도 그런 응답 없어요. それではいくら聖書を読んでも答えはありません。 창세 3장 15절을 설명하려고 그런다. 創世記3章15節をいろんな角度から切り口から説明するために書かれた本です。 오늘은 레위기서를 통했어요. 今日はレビ記を通して創世記3章15節を見るわけです。 이것을 초대교회는 잘 알았습니다. 初代教会はこの創世記3章15節をよく知っていました。 그리스도가 그 분이라는 걸 알았단 キリスト 말이죠. が王であることをよく知っていました。 그래서 유명한 교부 이레니우스가 있었습니다. ですから有名な教父としてエレイナイオスという人がいました。 사도 요한의 제자가 속사도가 폴리갑이라는 사람이었어요. このエレイナイオスという人はどういう人かと言いますと、使徒ヨハネの弟子の中にポリカプスという人がいました。 사도 다음 사도의 제자를 속사도라고 해요. この使徒の次の世代の弟子たちのことを属使徒と言います。 그다음 그 속사도의 제자를 교부라고 해요. そしてこの属使徒の次の世代を教父と言います。 폴리갑이라는 속사도의 제자가 바로 こ 이레니우스였어요. のポリカプという属使徒の弟子がエレイナイオスでした。 창세 3장 15절에 대해서 잘 알았던 사람이 사도 요한이었단 말이죠. つまり使徒ヨハネというのは創世記3章15節をよく知ってそれを弟子たちに教えていたわけです。 그 제자의 제자예요. ですからこのエレイナイオスというのは使徒ヨハネの弟子の弟子です。 그 사람이 성경을 잘 이렇게
정리를 했습니다. このエレイナイオスは非常に素晴らしく聖書を整理しました。 조직 신학의 아버지라고도 해요. 組織神学の父とも呼ばれています。 뭐라고 말하냐면 그리스도가 오신 것은 마귀와 싸우기 위해서 오셨다. このエレイナイオスはこう言いました。キリストが来られた目的は悪魔と戦うためである。 그런데 어떻게 싸워서 승리하냐? 처음에 40일 동안 금식한 뒤에 마귀 유혹을 받으셨다. ではキリストはどのように悪魔と戦って勝利したのか。初めて世に来られて交渉外を始められた時に40日間断食しながら悪魔の試みを受けになりました。 그 유혹에서 아담처럼 지지 않고 유혹을 이겼습니다. しかしこの悪魔の誘惑に対してアダムのように負けることなくその誘惑に勝利されたわけです。 인간은 다 유혹에 졌는데 아담은 지지 않았단 말이에요. 아담처럼 졌는데 아담은 졌는데 예수 그리스도는 지지 않았단 말이에요. 人間は誰もがアダムのように悪魔の誘惑に負けるんですが、イエス様は悪魔の誘惑に負けませんでした。 세 가지의 유혹에 다 얘기했어요. 悪魔は3つの方法で誘惑したんですが、その3つの誘惑すべてに勝利しました。 그래서 그 이김으로써 마귀의 무기를 뺏었다. この勝利によって悪魔の武器を奪った。 여러분 적의 무기를 뺏어버리시면 다 이긴 거나 皆さん、 마찬가지예요. 敵の武器を取り上げて奪い上げたら、もう勝利は決まったも同然でしょう。 예수님이 마귀의 무기를 イエ 뺏어버렸어요. ス様はこのマタイ4章を通して悪魔の武器を奪ったわけです。 마태복음 4장 1절에서 10절의 내용을 보면은 マタイ4章1節から10節を見ると、 예수님이 굉장히 배가 고프셨어요. この時イエス様は40日断食をされたので非常に空腹でした。 근데 예수님은 뭐든지 할 수 있는 하나님이죠. そして同時にイエス様は何でもできる神様ですね。 근데 돌을 가지고 빵을 만들어 먹으라고 했어요. そこに悪魔 마귀가. がやってきて言うわけです。空腹でしょう。この石をパンに変えて食べたらどうですかと。 그 유혹에 이겼어요. その誘惑にイエス様は勝利しまし 또 た。 높은 데서 떨어져라. 떨어지면 본도와 천사가 지켜줄 것이다. 悪魔がこう言います。天高い塔から飛び降りてみなさい。きっと天使があなたを支えてすべての人が驚くでしょう。 이제 명예심을 자극하는 거예요. つまり名誉心を煽ったわけです。 예수님 떨어져도 안 다쳐요. もちろんイエス様は神様ですから高いところから落ちても死にません。 근데 괜히 그럴 필요가 で 없잖아요. もあえてそんなことを何の理由もなくする必要もないわけです。 하나님을 시험하지 말라. ですからあなたの神である主を試みてはならない。 또 높은 곳에 데리고 가서 다 세상을 다 보여주고 사단이 이걸 다 줄 테니까 나한테 예배드리라 경배하라 그렇게 今 거짓말했어요. 度は悪魔がイエス様に誘この惑ですよ。世のすべての国々とその栄華を見せて、もしひれ伏して私を拝むならこれを全部あなたに差し上げましょうと誘惑するわけです。 거기서 마귀야 떠나가라. そこ 예수님. で何と言われますか？引き下がれサタン。 되게 사람 같으면은 다 세상 다 줄 테니까 나한테 한 번만 절해라. 나한테 한 번만 경배하라면 그거 한 번 하고 다 받으려고 그러겠죠. 普通人間だったらもし1回だけ自分をひれ伏して拝んだらもうすべての国々とその栄華を与えますと言われたら1回だけならいいかと言ってひれ伏してしまうでしょう。 40일 동안 굶었으니까 얼마든지 빵 만들어 잡수겠죠. しかも40日も断食してお腹が空いていますからいくらでも石をパンに変えて召し上がるはずです。 뭐라고 말씀하면 예수님이 사람이 빵으로만 사는 것이 아니라 하나님의 입에서 나오는 말씀으로 산다. でもイエス様は何と言われますか？人はパンだけで生きるのではなく神の口から出る一つ一つの言葉による。 그렇게 승리했단 말이에요. このように勝利されまし 우리야 た。 하나 먹고 살기 위해서 뭐 얼마든지 말씀 같은 거 필요 없고 그래도 돈이 전부고 일이 전부고 그렇게 살겠죠. 私たち人間は食って生きるためにもう御言葉なんかあっちにやってしまってやっぱり仕事が大事でしょうやっぱり生活が大事でしょうとなってしまうんです 그러다면 が 이 일에 노예되고 돈에 노예돼 버리고 만다니까. そうしていると仕事の奴隷になってお金の奴隷になるわけです。 명예심에 あるいは名誉 그걸 다 주님이 이겼어요. そのすべての誘惑にイエス様は勝利しまし 무기를 た。 그래서 무기를 뺏은 거예요. そうやって悪魔の誘惑という武器を奪ったわけです。 우리가요 이 마귀에 이기면 다 따라옵니다. 皆さん悪魔に勝利すれば悪魔が言ったようなこれらのものは全部ついてきます。 근데 예수님만이 승리했어요. そしてイエス様だけが悪魔に勝利することができます。 그래서 십자가에 달릴 때는 이미 마귀의 머리를 깨뜨렸습니다. その後イエス様が十字架にかけられるときは武器のみならず悪魔の頭を踏み砕きました。 아멘. 요한일서 3장 8절에 第一ヨハネ3章8節です。 예, 죄를 짓는 자마다 마귀에게서 났나니 罪を犯している者は悪魔から出 마귀에게 たものです。 속하나니 마귀는 처음부터 범죄함이라 하나님의 아들이 나타나신 것은 마귀를 멸하려 하심이라. 罪を犯している者は悪魔から出たものです。悪魔は罪を犯して初めから罪を犯しているからです。神の子が現れたのは悪魔の仕業を打ち壊すためです。 마귀가 뭘 하느냐? 悪魔の仕業は何ですか？ 죄를 자꾸 지게 합니다. 罪を犯させることです。 이 마귀의 주업이 죄를 짓게 하는 거예요. 悪魔の本業は罪を犯させることです。 마귀는 자꾸 인간이 죄를 짓도록 합니다. 悪魔は何度も何度も私たちが罪を犯すようにします。 인간을 죄를 지 종으로 만들어서 죄짓게 하는 일을
하는 거예요. 人間に罪を犯させて罪の奴隷にすることをやっているわけです。 존 낙스는 이렇게 존 낙스라는 사람은 원죄가 뭐냐 이렇게 ス 설명했어요. コットランドのジョン・ノックスは現在とは何かをこのように定義しました。 마귀의 종이 가지고 죄를 짓는 일에 봉사하는 것이 원죄다. 悪魔の奴隷になって罪に奉仕していること、これが現在だと言いました。 죄를 지키면서 사는 거예요. 이게. 罪を犯すために生きていくわけで 그 す。 마귀의 일이 마귀가 하는 일입니다. これが悪魔のさせる仕業です。 그래서 인간이 그렇게 되는 거예요. だから人間は実際そうなっています。 근데 그런 마귀를 멸하시려고 오신 で 것입니다. すが、そんな悪魔の仕業を打ち壊すためにキリストが来られました。 아멘. 그래서 내가 왜 자꾸 죄를 짓는가? ですからどうして自分はそうしたくないのに罪を犯してしまうのか。 마귀가 나를 그렇게 시켰구나 悪 하는 魔 것을 が自 알면 分 돼요. をそうさせていたんだということに気づけば大丈夫です。 뭐 어떻게 하면 이기겠어요? では気づいたならば今度はどう勝利しますか。 마귀를 멸하신 마귀의 일을 멸하신 이 죄를 지키는 마귀의 머리를 깨뜨리신 분이다. 罪を犯させる悪魔の仕業を打ち壊した方がいる。 그리스도. それがキリスト。 아멘. 이걸 잘 알면 이제 달라집니다. このことが分かると、このことに気づくと変わります。 승리하시길 바랍니다. 勝利なさってください。 또 예수 그리스도께서 하신 일이 이 십자가에 죽으시고 피 흘려서 우리 죄를 다 영원토록 없앤 것입니다. またイエス・キリストは十字架で血を流して私たちのすべての罪をあがなってくださいました。 그 죄를 용서하는 길이 피를 흘리는 것이라는 것이 레위기에서 또 주제입니다. この罪をあがなうものは血であるということをレビ記はテーマにしています。 레위기서 17장 11절에 육체의 생명은 피에 있음이라 내가 이 피를 너희에게 주어 제단에 뿌려 너희의 생명을 위하여 속죄하게 하였나니 생명이 피에 있으므로 피가 죄를 속하느니라. レビ記17章11節です。なぜなら肉の命は血の中にあるからである。私はあなた方の命を祭壇の上であがなうためにこれをあなた方に与えた。命としてあがないをするのは血である。 생명은 피에 있다고 했어요. なんとあるでしょうか。命は血の中にあると書かれています。 얼마나 의학적인 얘기입니까? とても医学的な文章ですね。 여러분 살아있는지 죽었는지 기준은요. 피가 움직이는가, 피가 순환하는 거 안 하는가가 기준이에요. 皆さん、生命が生きているか死んでいるかの基準は血が循環しているかということが基準です。 다 심장이 움직이는가 안 움직이는가. つまり心臓が動いているかどうか。 이 성경은요 기원전 1500년 전에 기록된 내용이에요. この聖書は紀元前1500年頃に記録されたものです。 어떻게 이걸 알았겠어요? 今から3500年前のにどうして人体のことを分かっていたんでしょう 하나님의 か。 말씀이니까. 神様の御言葉だからです。 근데 문제는 이 피가 죄를 없애는 건데 짐승의 피로 구약시대 때는 없앴습니다. 命をあがなうのは血なんですが、旧約時代はあがなってくれる血が動物の血でしかありませんでした。 그래서 염소, 양, 소 이런 걸 다 잡아가지고 피를 드리는 거예요. 죄 질 때마다. 罪を犯すたびに羊やヤギや王子の血を持って神様に捧げるわけです。 그래서 그 피로 용서를 받는 겁니다. そしてその血で許してもらう。 피는 생명이니까. 血は命だからです。 죄를 지면 생명이 없어지는 거예요. 罪を犯したならば命がなくなっ 그럼 てしまいます。 생명에서 죽은 상태에서 돌아오려면 피가 필요하다 이 말이죠. その命のない死の状態からもう一度命を取り戻すためには血を捧げなければならないわけです。 근데 문제는 짐승의 피란 말이죠. でも問題は捧げているのは動物の血です。 그것은 어디까지나 그림자였습니다. ですからどこまでも影であり、私たちを完全にあがなってくれるものでは 그 ありません 그림자의 でした。 본체이신 그리스도가 오셨어요. そしていよいよその影の本体であるキリストが来られたわけ 하나님이기 です。 때문에 죄가 없으신 분이 사람으로 거룩하신 하나님 사람으로 오셨습니다. キリストは神ですから罪のない方なんですが、あえて人となってこの世に来られました。 히브리서 9장 12절에 なぜかヘブル9章12節です。 염소와 송아지 피로 하지 아니하고 오직 자기의 피로 영원한 속죄를 이루사 단번에 성소에 들어가셨느니라. またヤギと子牛との血によってではなく、ご自分の血によってただ一度誠の聖所に入り、永遠の贖いを成し遂げられたのです。 그래서 예수님의 그 십자가에 쓰신 피로 우리의 모든 죄, 과거, 현재, 미래 죄 모든 죄가 영원히 없어진 イエス 것입니다. 様が十字架で流したそのただ一度の血によって私たちの過去、今現在、未来までのすべての罪を永遠にあがなってくださいま 근데 した。 사단은요 죄를 지면요 너 죄졌다 너는 벌벌 받는다 너 저주를 받는다 이렇게 거짓말을 합니다. でもサタンはこう考えさせます。お前はまた罪を犯しただろう。そんな状態でどうやって礼拝に行くというんだ。お前はきっとダメになると。 저주를 받는다. 呪われると。 뭐 그런 지옥 간다 地獄に行くと。 이런 막 거짓말을 합니다. そんな嘘を言います。 이게 속지 않도록 そこに騙されないでください。 승리하는 그리스도 勝利者キリストです。 주님은요
우리를 영원토록 용서했어요. 主は私たちを永遠にあがなってくださいまし 하나님 た。 자녀된 사람은 영원토록 구원받은 거예요. 神様の子供の救いは永遠です。 요 로마서 8장에 그걸 설명합니다. ローマ8章2節でこのことを強調してい 누가 ます。 하나님의 자녀를 송사하리요? 神の子供を罪に定めるのは誰ですか？ 마귀가 송사합니다. 悪魔が私たちを罪に定めようと訴えてい 근데 ます。 하나님의 우편에 계신 예수님께서 우리를 쫙 변호하십니다. ですが、よみがえられた方、神の右の座におられる方が私たちを取りなしていてくださるの 어떻게 です。 변호합니까? 내 피로 내 피로 저 사람 저 성도의 모든 죄를 다 해결했습니다. 何と言っ 용서했습니다. て取りなしているんでしょうか。私の血を持ってこの人の罪を全部覆い隠してあがなったのです。 아멘. 그래서 여러분 죄가 지었더라도 그걸 믿고 확신 가져요. 그래야 사단이 승리하는 で 겁니다. すから皆さん、たとえ罪を犯しても皆さんが許されたこと、あがなわれたことを確かに信じて勝利してください。 그걸 안 믿으면요 사단에게 속는 겁니다. このことに対する信仰がないとサタンに騙されてしまいます。 자, 이거 확신 가져요. 確信を持ってください。 용서의 확신. 罪の許しの確信です 과거, 。 현재, 미래 죄가 다 용서받았다는 이 확신 가지라. 過去、現在、未来のすべての罪が許されたという確信です。 할렐루야. 근데 그것도 확신이 있는 사람 중에 또 이런 착각하는 사람도 있어요. でも確信があるあまりこのように勘違いしてしまう人もいま 아, す。 그렇구나. 어떤 죄를 져도 용서받으니까 월요일부터 토요일까지 실컷 죄를 짓고 토요일날 주여 믿습니다 하면 끝나는구나. そうか、罪を許してもらえるんだから月曜日から土曜日までは好き勝手罪を犯して週日来て主を許してくださったことを信じます。 맞아요. そうです。 그 맞는 말이에요. その通りなんです。 근데 그것은요 사단이 속는 거예요. でもそれは悪魔に騙されてい 죄를 ます。 죄를 짓는 것은 무엇이냐? 罪を犯させているのは誰でしょうか？ 사탄이란 말이요. サタンです。 그러면 월요일부터 토요일까지 사탄에게 실컷 속고 주일날 주여 믿습니다. 그게 맞는 말이냐 말. そうしたら月曜日から土曜日まではサタンに存分に騙されてもてあそばれて週日ようやく来て信じますと、それでいいんでしょうか？ 주일날 하루만 사탄에게 안 속고 週日1日だけサタンに騙されず 토요일부터 월요일부터 토요일까지 완전히 사탄에게 이용당하고 살고 残りの月曜日から土曜日までは完全にサタンに騙されてもてあそばれて、 그거는 틀린 거란 말이죠. これは間違ってい 그 るわけで 성경을 す。 잘못 해석하는 これ 거예요. は聖書を間違った解釈をしているわけです。 이 복음을 잘못 해석하는 거예요. 福音を間違った解釈をしています。 그리스도는 두 가지를 중요한 일을 했습니다. キリストは2つの重要な働きをされました。 왕으로서 사탄의 머리를 깨뜨린 일이에요. 王としてサタンの頭を踏み砕いたということです。 어떤 사탄, 죄를 지키는 どん 사탄을 なサタンですか？罪を犯させるサタンです。 거기에 대한 적개심이 있어야 해요. 皆さん、罪を犯させるサタンに対して敵意を持ってくださ 사탄에 い。 대해서 적개심이 없으면 이건 실패합니다. 皆さん、サタンに対して敵意がないと失敗してしまいます。 사탄에 대한 미움이 하나님은 사탄에 대해서 아주 분노함을 갖고 있습니다. 神様はサタンに対しては非常に敵意と怒りと憎しみを持っておいでです。 그래서 자기 아들까지도 아낌없이 주신 거예요. このサタンを砕くために、だからこそご自分の一人子まで惜しまずに与えられたの 사탄의 でしょう。 머리통을 부수려고 サタンの頭を踏み砕くためです。 그렇게까지 했는데 そこまでして敵意を持っているのに、 우리는 월요일부터 토요일까지 실컷 사탄하고 같이 놀다가 私たちは月曜日から土曜日までサタンと一緒に仲良く遊んで、 그리고 토요일날 주일날만 주님 믿습니다. 週一だけ主よあなただけを信じます。 그러면 안 되지. これではいけないでしょう。 그래서 이 적개심이 내가 죄를 진다는 것은 죄를 졌다는 것에 대한 것보다 내가 이 사탄에게 내가 이용당했구나, 이 나쁜 놈한테 내가 속았구나 이런 마음이 있어야 해요. ですから敵意です。罪を犯してしまった自分はなんてダメなんだではなくて、自分が罪を犯すように仕向けたサタンに対する敵意を持ってください。 그게 없으면은요 이게 우리가 신앙생활 사탄을 쳐부수는 신앙생활이 안 됩니다. この敵意がないと私たちがサタンに対して勝利する信仰生活がうまくいきません。 아브라함과 욥은 한 시대 사람이었어요. 皆さん、アブラハムとヨブを比べてみてください。この2人は同じ時代の人物でした。 누가 더 착했냐? 욥이 훨씬 착했어요. どちらが人間として立派だったかというと、ヨブの方がずっと立派でした。 욥은요 이 사단에게 그렇게 많은 시험이 있어도 흔들리지 않았어요. ヨブは本当にサタンからひどい目に遭わされて試みを受けたんですが、彼の信仰は揺れませんでし 근데 た。 내가 같으면 그렇게 자기 사단이라는 놈이 와서 자기 재산 다 없애지, 자식들 다 죽이지, 자기 병까지 줬으면 이 괘씸한 놈 예수 그리스도 이름으로 이 마귀야 떠나갈잖아. 싸워야 할 텐데 싸우지 않아. 그냥 당하고 이리 터지고 저리 터지고 저리 터지고 그러고 가만히 있는 거예요. でも私が見るにヨブはあんなにサタンのせいでひどい目に遭うのに、もうサタンに対する敵意が全然ないわけです。私だったら自分をこんな目に遭わせたサタンに対してもう絶対許さないと、絶対勝ってやると、そういう思いがあるでしょうに、ヨブは人が良すぎるのか、なされるがままに打たれてぶたれ 어디 てというふう 터지면서 になってるわけです。 하나님 뜻이니까 뭐 하나님 절대 불신하지 않겠습니다. こ 이런다니까. っちからぶたれても神様は主の御心だと信じます、私は耐えますと言ってやってるわけです。
근데 아브라함은 어땠어요? でもアブラムはどうですか？ 아브라함은요 여기 자꾸 잘못한 것도 많았어요. アブラムはたくさんミスもしました。 근데 한 가지 잘한 게 で 있어요. も彼がよくやったことは一つです。 자기 아들을요 바쳤어요. 自分の息子を捧げました。 하나님께 바쳤단 말이에요. 神様に捧げるわけ 근데 です。 바친 것이 그냥 바친 게 아니에요. でもただ何も考えず捧げたわけではありませ 마귀의 ん。 머리털을 보시기 위해서 바쳤다니까. 悪魔の頭を踏み砕くために自分の息子を捧げました。 마귀에 대해만 적기심이 엄청났다니까. 悪魔に対する敵意を燃やしていました。 그러니까 아브라함을 믿음의 조상으로 그래서 아브라함을 통해서 욥을 통해서가 아니라 아브라함을 통해서 메시아가 오셨다니까. だから神様はヨブではなくアブラハムを選び、彼を信仰の先祖としてメシアの子孫が来る血統として選んだわけです。 아멘. 여러분 그 마귀에 대해 적기심을 가지세요. 皆さん悪魔に対する敵意を燃やしてください。 그러면 죄에 대해서 개념도 바뀌어져요. すると罪に対する考え方がガラッと変わると思います。 설령 또 실수를 했다도 마귀에 절대 속지 마세요. またたとえ罪を犯してしまったとしても、その後のことでまた悪魔に騙され 주님은 ないでくださ 용서했다 い。主は許してくださっ 주님은요 た。 우리 인간 하나님 자녀에 대해서는 무한적인 사랑을 主 주세요. は神様の子供、人間に対しては限りない愛をお持ちです。 뭐 얼마든지 용서합니다. いくらでも許してください 진짜 ます。 용서해요. 本当に許してくださいます。 탕자 보세요. 放蕩息子の例えを見てくださ 아버지 い。 재산 다 판결 갖다가 다 썼어요. お父さんの財産を前受けして全部使い果たしました。 그런 아들을 밤새도록 항상 매일매일 そん 기다렸단다니까. なとんでもないドラ息子を毎日帰りを待っていたわけで 뭐 す。 돌아오니까 아무도 못 오라는데 그냥 신발도 안 신고 가서 뛰어가서 안고 뭐 잔치하고 난리를 내리지 않아요. 完全に落ちぶれた息子が帰ってきた時にはもう誰が見ても気づかないような状態でしたのに、父は一目で息子だと気づいて抱きしめてたくさんの大騒ぎをしながらもてなしたでしょう。 우리에게 죄를 용서합니다. これは私たちに対する罪の許しです。 아멘. 사탄에 대한 적개심, サタンに対する敵意、 죄에 대한 적개심, 罪に対する敵意、 하나님의 그 용서하심에 대한 믿음, 神様の許しに対する信仰、 그것이 참 승리하는 길이에요. これがサタンに勝利する方法です。 그러면 점점 사람이 성격이 하나님 성격이잖아요. すると私たちは神様の性格に変わってい 그리고 きま 거룩해 す。 점점 거룩한 성격의 삶을 살아가는 私 거예요. たちがどんどん変わっていって聖なるものに変わっていくわ 마귀에 けです。 대해서는 적개심이 생기고 悪魔に対しては敵意を、 죄에 대해서는 적개심이 생기고 罪に対しては敵意を、 하나님의 그 사랑, 용서에 대해서는 얼마든지 마음이 든단 そ 말이에요. して神様の愛が人に対してはいつでもどこでも溢れるわけ 그리고 です。 사람 상대도 마찬가지요. 죄는 미워하되 사람은 사탄을 미워했을 때 사람은 미워하지 않아요. ですから人に対してもそうです。罪を憎んで人を憎まずです。 그게 복음적인 사람이에요. これが福音的な人です。 우울증 다 치유돼요. するとうつは癒されま 병도 す。 다 치유돼요. 病も全部癒されます。 응답이 막 오는 겁니다. どんどん答えられます。 이 삶 속에 축복이 옵니다. 生活の中で祝福が与えられ 자, ます。 그러면은 거룩게 사는 방법에 대해서 세 번째입니다. では3つ目、成果の方法です。 뭐 다 얘기했어요. もう 그러면은 全部言いました。申し上げ 거룩하게 ました 사는 。 게 어떻게 거룩하게 살 수 있어요? どうすれば聖なるものとして生きていけるのか。 내 힘으로 되는 게 아니에요. 自分の力ではできません。 그래서 그리스도를 주인으로, だからキリストを主人にしてく 그래서 ださい。 그리스도를 왕으로. キリストを王にしてくだ 그 さい。 길만이 길입니다. これだけが道です。 아멘. 예수 그리스도만이 왕으로 모시면 돼요. 皆さん、イエス・キリストを自分の王として迎えてください。 이 회개라는 건 뭐냐? 皆さん、悔い改めとは何でしょうか。 죄를 지고 용서하고 용서해서 그것도 회개지만 근본적인 회개는 예수님을 내 주인으로 모시지 않는 것, 예수님을 주인으로 모시는 것이 회개예요. 罪を犯した後、もう泣きながら許してください、感謝します。これも悔い改めなんですが、根本的に自分の主人を変えることが悔い改めです。 문제가 예수님을 주인으로 모시지 않으니까 사단에게 속은 거예요. どうして問題があるんでしょうか。イエス様が主人になっていないからサタンが攻撃をして騙されるわけです。 예수님을 주인으로 모시면 다 바뀌어져요. 皆さん、イエス様を主人にすれば全て変わります。 아멘. 근데 예수님을 항상 주인으로 모시기 위해서는 기도가 필요합니다. そしていつもイエス様を主人にしているためにはどうすべきでしょうか。 왕이신 것을 믿어야 예수님이 왕이신 것을 믿어야 주인으로 항상 모실 수 있고 祈りが必要です。まず一つ目にイエス様が王であることを意識してこそ、その王を主人にすることができますし、 예수님이 왕으로 모르고 있으면 세상 뭐 일반 모든 교회들의 대부분 예수님 제사장이시다 선지자시다 그런 메시지가 주 내용입니다. 今一般的にほとんどのキリスト教はイエス様は祭司である、イエス様は預言者であるということが主なメッセージ 다시 になっ 말해서 ています。 죄용서해 주시고 생명 주신 그런 예수님만 얘기하는 つ 거예요. まりイエス様は罪を許してくださった、イエス様は命をくださった、これが主な話になっているわけです。 성경의 본질적인 복음은 사탄의 머리를 깨뜨리신 사탄을 멸하신 왕이
그 복음이란 말이죠. それも福音なんですが、聖書を見てみると福音の一番本質的な福音は悪魔を踏み砕いた王であるわけです。 왕이신 그리스도를 내가 알면은 주인으로 모실 수밖에 없어요. この王であるキリストが分かれば、ではその王を自分の主人に迎えるしかありません。 참된 회개란 말은 예수를 참 왕으로 아는 것이에요. つまり誠の悔い改めとはイエス様を王として認めることです。 그래서 내 주인을 모시는 そ 겁니다. してその王を自分の主人にすることです。 진짜 왕이니까 늘 주님께 의지하고 기도할 수밖에 없어요. 本物の力強い王であるから、いつでもその方に頼ることができるわけです。 그분을 의지할 수밖에 없어요. この方に頼るしかありません。 그러면은 마귀에 승리합니다. するとサタンに勝利しま 죄에 す。 승리해요. 罪に勝利します。 거룩하게 사라져요. 聖なるものとなります。 예, 마태복음 26장 41절에 そしてマタイ26章41節です。 예수님께서 이렇게 말씀했습니다. イエス様はこうおっしゃいました。 시험에 들지 않게 깨어 기도하라. 마음에는 원이로도 육신이 약하도다. 誘惑に陥らないように目を覚まして祈っていなさい。心は燃えていても肉体は弱いのです。 그렇죠. 우리가 깨어 있다는 말은 예수님이 나의 주인으로 모시는 것을 항상 하라는 말이죠. 目を覚ましていなさいというのは、イエス様が私の王であること、私の主人であることをいつも意識していなさいということ 항상 です。 주님을 의지하고 기도하라는 것이죠. いつも主により頼んで祈りなさいということです。 그리스도를 누리라는 것이죠. キリストを味わいなさいということ 왕이신 で 그리스도를 누리라는 す。 것이에요. 王であるキリストを味わいなさ 그 いと。 길만이 승리하는 거예요. この方法だけが勝利です。 또 말씀을 묵상하는 거예요. そして御言葉を黙想してく 그 ださい。 복음의 말씀을 この福音の御言葉を 에베소서 6장 17절의 말씀. エペソ6章17節の御言葉です。 에베소서에서는 승리하는 길을 마지막 6장에서 말씀했습니다. エペソの6章では霊的戦いに勝利する方法が書かれています。 구원의 투구와 성령의 검 곧 하나님의 말씀을 가져라. 17節、救いの兜をかぶり、また御霊の与える剣である神の言葉を受け取りなさい。 이 검을 마귀를 이기려면 검이 있어야 합니다. 悪魔に勝つためには武器が剣がないとい 그게 けません。 말씀이에요. これが御言葉だと言われます。 이 마귀를 이기는 길은 이 말씀. 悪魔に勝つ方法は御言葉で 그래서 す。 말씀을 밤낮으로 묵상하는 자. ですから御言葉を昼も夜も口ずさむことです。 시편 1편 1절에서 2절에 복 있는 사람은 악인들의 꾀에 따르지 아니하며 죄인들의 길에 서지 아니하고 하며 오만한 자들의 자리에 앉지 아니하고 오직 여호와의 율법을 주야로 즐거워하여 오직 여호와의 율법을 즐거워하여 그의 율법을 주야로 묵상하노다. 詩編一編一節から二節、どんな人が幸いな人ですか。幸いなことよ、悪者の計りごとに歩まず、罪人の道に立たず、あざける者の座につかなかったその人。誠にその人は主の教えを喜びとし、昼も夜もその教えを口ずさむ。 이 암에 걸렸다든지 정신적인 문제가 있는 사람은요 말씀을요 복음의 말씀을 쭉 묵상하면은 머리로 이 생각으로 쭉 하긴 하면은 치유됩니다. がんだという人、もう本当に治したい霊的問題があるという人、こうしてください。本当に御言葉を頭の中で何度も黙想することです。すると刻印されて体まで変わります。 다른 생각, 틀린 생각, 아주 사탄의 생각이 악만 안 들어오면 치유돼요. 他の考え、自分の考え、間違った考え、サタンの考えさえ返ってこなければ完全に変わって癒されます。 마귀는요 생각으로 들어옵니다. 悪魔はいつも私たちの考えに働き 그래가지고 ます。 뇌에 각인을 시켜요. ですから御言葉を脳に刻印してください。 이 사탄의 생각을 뇌에다가 각인시켜 가지고 영혼이 썩고 영혼이 잘못되고 병이 육신이 병들게 한다니까. サタンはいつも間違った考え方を脳に刻印して、それで私たちの魂が腐って霊まで弱るように働くわけです。 그래서 생각이 많으면 안 돼요. ですからあれこれ考えてはいけません。 건강한 사람은요 별로 생각을 안 해요. 本当に健康な人というのは、心が健康な人はあれこれ考え込まない人です。 일본인 사람들은 너무 많이 생각을 해요. でも日本人は考え込みがちです。 그러니까 사탄이 늘 당하는 거예요. だからよくサタンにやられます。 어린애 보세요. 어린아이들 생각 않지 皆 않습니까? さん子供を見てください。なんであんなに晴れやかなのか考え込みません。 어린아이들이 무슨 생각 많이 합니까? 子供がどの子供がこういろいろ考え込んで悩んでしまうんで 뭐 しょうか。 불면증도 그래서 정신병도 잘 안 걸리죠. だから子供はあまり不眠症にもならないし、うつにもならないわけです。 그럼 어떻게 생각하고 삽니까? でもじゃあ考えなしで生きろっていうこ 그렇죠. とですか。 우리는요 주인이 계시니까 참 왕이 そうです。私たちには誠の王が主人として共にいるからです。 걱정할 거 없어요. 何も心配することはあり 말씀이 ません。 있으니까 걱정할 거 없어요. 御言葉があるから心配がいりません。 할렐루야. 단순하는 거야 단순. シンプルなわけです。 생각 오직 말씀에 생각. 考えはただ御言葉に向けてく 이번 だ 주 さい。 말씀만 생각을 합니다. 皆さん今週の御言葉だけを考え 오늘 て 또 くださ 왕이신 い。 그리스도만 이번 주에도 생각을 합니다. 皆さん今週も王であるキリストだけを考えてくださ 마귀에 い。 대해서는 적개심을 가지란 말이에요. 悪魔については敵意を持ってください。
자꾸 사람 미워하지 마세요. 人を憎まないでください。 사람은 사랑해 무조건. 人にはとにかく愛です。 그게 하나님 성격이에요. これが神様の性格ですから。 사단이라는 존재를 모르면요 모든 것이 원인이 사람 때문에 왔다고 생각하는 で 거예요. もそのサタンの存在に気づかないと何でも人のせいだと思って人を憎んでしまうんです。 그게 전략입니다 こ 사단의. れがサタンのやる策略です。 그런 사람은요 진짜 정말 답답해요. でもいつまでもこの手口に騙される人は本当にもどかしいですね。 정말 영적으로 어두워요. 本当に霊的に目が暗くなってしまっているんです。 이제 그런 사람은 우리 교회는 정말 치유되길 바랍니다. もう福音宣教協会の皆さんは完全に癒されることを 근데 願い 하여튼 ます。 깨달을 때까지 계속 다음에는요 민수기로 신명기로 계속 내가 얘기할 거예요. 私は皆さんが悟るまで言い続けます。来週は民数記で新明記で吉明記で何度も皆さんにこの 한 話をします。 2년간은 결판을 낼 겁니다. 2年間続きますので皆さん勝負をつけてください。 복음성교회에서는 사탄이 완전히 사라지도록. 福音宣教協会からは完全にサタンが消えるように。 복음성교회가 가면 일본 사탄 다 정복하는. そして福音宣教協会の皆さんが日本のサタンを全部退けるように。 할렐루야. 결론을 얘기했습니다. 結論です。 그래서 새 가족들은요 절대 사단의 것이 되지 않도록 사단은 새 가족을 잡아먹으려고 합니다. サタンは解放されたばかりの新しい家族をもう一度手に入れてもう一度自分の奴隷にしようと働いていま 죄 す。 중에 죄가 예수 안 믿는 죄입니다. 皆さん罪の中の罪はイエス様を信じないという罪で 예수 す。 믿었는데 또 안 믿는 것 그리 돌아갈 수 없습니다. せっかくイエス様を信じたのにその信仰を捨ててまたイエス様を信じない状態に戻るこんなことがあってはいけません。 오늘 2시부터 EBS 교육 오는데요. EBS 요원들은 새 가족들이 그걸 알려주시기 바랍니다. 今日2時から EBS 養育がありますが EBS 養員になる皆さんは必ずこのことを覚えていてください。 절대 두 번 다시 뒤로 불신자로 돌아가지 않도록. もう二度と未信者に戻らないように。 또 그것도 중직자는요 완전히 그리스도께 자기 인생을 드리지 못하도록 사단은 속입니다. そして住職者の方の場合はサタンというのはキリストを信じられないようにしてキリストに全てを捧げることができないようにします。 괜히 교회 불신앙 목사님에 대한 갈등해가지고 제 인생을 못 드리도록 한단 말이에요. なんだか教会に対する葛藤や牧師に対する葛藤を持つようにしてもう全部捧げることができないように働くわけです。 레위기서 1장의 내용은 뭐냐? 1장은 이 번제를 얘기해 번제. 皆さんレビ記書にはレビ記1章には全焼の生贄について書かれています。 전체를 태워드리는 거예요 하나님께. これは焼き尽くす生贄と言われて全てを焼き尽くして神様に捧げることです。 내 인생 뭐 모든 물질을 한번 주님께 태워드려봐요. 自分の人生、物質、時間、一度神様に焼き尽くして捧げてみてください。 하나님은요 다 주세요. 神様はすべて与えてくだ 사탄의 さい 걸 ま 다 す。 뺏어 주신다니까. サタンのものも全部奪って私たちに与えてくださ 그 いま 축복을 す。 누리는 게 중직자예요. その祝福を味わえるのが住職者です。 로마서 16장에 나오는 인물들이요. それがローマ16章の人物でした。 부실라 올라가 생명이라도 내놓았잖아요. プリスケラ・アクラは命も惜しまなかったでしょう。 번제를 드리는 거예요 인생에. 命まで焼き尽くして捧げた 그리스도를 わけです。 그리스도를 위해서 교회를 위해서 キリストのために、教会のために、 그런 기적이 일어납니다. その全焼の生贄で奇跡が起こりました。 아멘. 그렇게 되면 끝나는 거예요. こうなるときにもう終わります。 그래서 그렇게 되기 위해서 138このためには138 오직 그리스도 ただキリスト 왕이신 그리스도 王であるキリスト 하나님 나라 神 위해서 の国 성령 충만을 위해서 そして聖霊10万 항상 기도해요. いつも祈りましょう 24시간 기도하는 거예요. 24時間祈ってください 영원히 기도하는 거예요. すると永遠に祈るわけです 그러면 다 238개국을 다 선교할 수 있도록 すると237カ国まで宣教 일본의 できるよう 200도시 に 다 복음할 수 日 있도록 本の200都市すべて福音化できるように 응답이 올 수밖에 없어요. 主が答えをくださるしかありませ 그런 ん 승리하는 축복들이 모든 성도들에게 임하게 될 줄 こ 믿습니다. の勝利の祝福が生徒皆さんにあることを願います 기도하겠습니다. 하나님 감사합니다. 神様感謝します 주님께서 정말 우리들이 온전히 하나님 동행할 수 있도록 축복해 주심을 감사합니다. 私たちが完全に主と共に歩むものになるように働いてください 오직 예수 그리스도를 왕으로 되신 예수님을 우리의 주인으로 모시고 살게 해 주심을 감사합니다. ただ王であるキリストを私たちの主人に迎えることができるようにされたことを感謝いたします 오직 기도 속에서 ただ祈りの中 오직 で 말씀 속에서 ただ御言葉の中で 오직 하나님이 되게 오직 그리스도가 되게 하여 た 주옵소서. だキリストになるようにしてください 하나님 모든 시간에 치유하여 주시고 今この時間癒してくださり 완전히 주님께 드리는 삶이 되게 た 하옵소서. だ主に捧げる人生となりますように 모든 응답들이 오게 하여 주옵소서. あらゆる答えをお与えください 흑암세를 완전히 꺾어 주옵소서. 暗闇の力を砕いてください 한 번 사는 인생 최고의 하나님 응답받는 누림을 갖게 하여 た 주옵소서. った一度の人生神様に本当に応えられる祝福の人生になりますように 번제를 드리는 인생이 되게 하옵소서. 全焼の生贄となりますように 예수 그리스도 이름으로 기도드렸습니다. イエス様のお名前でお祈りします 아멘.
Seeking